สวัสดีครับ เอฟซี ท่านผู้ชมที่ติดตามรับชม มื้อนี้กะมาเปิดกล้องอยู่ที่ครอบครัวของพ่อทองบวนสมาคม มื้อนี้กะวันที่ 13 เมษายน 2569 ปีนี้พี่น้องชาวบ้านกอก หมู่ที่ 13 ตำบลไพรบึง อำเภอไพรบึง จังหวัดศรีสะเกษ กะได้พร้อมเพรียงเฮียงหน้ากัน มีมติเฮ็ดผ้าป่าสามัคคี เนื่องในวันสงกรานต์ปีนี้นะครับ กะในที่ประชุมนะครับ กะมีการตกลงกัน เฮ็ดเป็นผ้าป่าครอบครัวนะครับ ทางวัดก็ได้มีการแจกคุครอบครัว ทุกครอบครัวในหมู่บ้าน แล้วแต่ครอบครัวใดสิมีปัจจัยน้อยหลาย กะทางหมู่บ้านของเฮาก็บ่ได้มีมติว่าสิตกลงกันครอบครัวละนะครับ กะมีการทำบุญแบบมีการตกลงกันเป็นคุ ครอบครัวละหนึ่งคุนะครับ ในส่วนของปัจจัยนั้นก็แล้วแต่ครอบครัวนะครับ อันนี้ก็คือในส่วนของหมู่บ้านนะครับ ลูกหลานญาติพี่น้องที่ไปทำงานอยู่ต่างจังหวัดนะครับ กะเพิ่นก็ได้มีการเฮ็ดผ้าป่าเป็นสาย บ่ว่าสิเป็นสายกรุงเทพฯ สายชลบุรี สายระยอง และก็หลายๆ จังหวัดนะครับ ก็มาฮอดถึง มาถึงหมู่บ้าน มาฮอดบ้านเกิดเมืองนอน คืนสู่หมู่บ้าน คืนสู่ภูมิลำเนา ตั้งแต่วันที่ 11 12 ของมื้อวาน ก็มาฮอดบ้านเป็นที่เรียบร้อยนะครับ ในเช้าของมื้อนี้ ในวันที่ 13 เมษายน 2569 ทางหมู่บ้านของเฮาก็มีกำหนดแห่ผ้าป่ารอบหมู่บ้าน ในเวลา 9 นาฬิกานะครับ แห่เสร็จก็เข้าสู่วัด ทำพิธีทอดถวาย หลังจากพิธีทอดถวายเสร็จ ทางวัดก็มีวงดนตรีหมอลำ ให้พี่น้องได้เบิ่งได้ชมกันนะครับ ก็ทางช่องก็มารายงานบอกบุญเอฟซีนะครับ ก็ขอเชิญชวนเอฟซีทุกคน บ่ว่าสิเป็นในหรือต่างประเทศนะครับ ก็ขอให้มีส่วนร่วมในการทำบุญผ้าป่าพร้อมกับหมู่บ้านกอกในครั้งนี้นะครับ ก็ขอให้ทุกคนได้อนุโมทนาสาธุนำกัน สาธุ